আমার নাম আশিক মিয়া। চাচা, ও ভাই, সে কই? চাচা, বাড়ি কোন জায়গা? বাড়ি কোন জায়গা, চাচা? জোরে কইবা। বাড়ি তো জগন্নাথপুর, সাহারপাড়া। জগন্নাথপুর, সাহারপাড়া। আচ্ছা, এখন আপনার কিলাখান লাগে সিলেট টু লন্ডন? খুব ভালা লাগে, খুব ভালা। তোমার যত কাম দেখছি না, খুব ভালা। আরো দিন আমার ভাই ইন্টারভিউ করেন, ভালা লাগে। খুব ভালা লাগছে আমার। এই চাচা সব সময় দেখলে আমারে কইবা, বাচ্চা বলো। হ্যাঁ। সব সময় দেখইন আমার সিলেট টু লন্ডন। সব সময় তানরে দেখি, তাইন হার্ড জব করইন, আর কষ্ট করইন তাইন। না, সবে করি আমরা। হ্যাঁ, সবে করি। সবে করি। অন্য কাম ঠিক আছে। আমার নাম কাউসার আহমদ। কাউসার আহমদ। বাড়ি কোন জায়গাত আপনার? বিশ্বনাথ। জোরে কইবা একটু। বিশ্বনাথ বাড়ি আমার। বিশ্বনাথ। বিশ্বনাথ না বিশ্বনাথ? বিশ্বনাথ। বিশ্বনাথ। মাশাআল্লাহ, আমরা বিশ্বনাথ কই না নি খালি। ভাই, নাম কিতা আপনার? আমার নাম শাহরুয়েল আহমদ। শাহরুয়েল আহমদ। বাড়ি কোন জায়গাত আপনার? বাড়ি খারমাপুর। জি? খারমাপুর। ডিস্ট্রিক্ট, থানা? বালাগঞ্জ থানা। বালাগঞ্জ থানা, বালাগঞ্জ কইলে সব। বালাগঞ্জ থানা। বালাগঞ্জর ভাই একজন, আমরা যে কেউ চিনইন, আপনারা একটু কইবা। ও মুরব্বীর পুত্রা। চাচার পুত্রা। হ্যাঁ। পুত্রা কিতা চাচা? আমার তালই। ও আচ্ছা, চাচার তালই। জি, আলহামদুলিল্লাহ। নাম কিতা আপনার, কউক্কা? সাইফুল ইসলাম। সাইফুল ইসলাম? জি। ও আচ্ছা, বাড়ি কোন জায়গাত আপনার? ফেঞ্চুগঞ্জ, সিলেট। নাম কিতা আপনার? কচি। কচি। বাড়ি কোন জায়গাত আপনার? বাড়ি তো বিয়ানীবাজার। বিয়ানীবাজার। মাশাআল্লাহ, of course, Beanibazar. তো কোন বিয়ানীবাজার ইনো? জি, আলহামদুলিল্লাহ, that's good. ভাই সাহেবের বাড়ি কোন জায়গাত? বিয়ানীবাজার। Proud for a Beanibazar. Proud for it, Bangali too. আমার নাম জালাল আহমদ। জালাল আহমদ। বাংলাদেশি। We are Asami, Bangladeshi but not Bangali. আপনি কিতা করেন? আমার দেশেও বিজনেস আছে। আচ্ছা, ইনো বিজনেস আছে? ইনো আমার এখানে। ও মাশাআল্লাহ, ভাইর বিজনেস তো, আমরা বিজনেস একটু দেখাইলে ভাইর, ওই দেখউক্কা। ভাইর বিজনেস আছে, মাশাআল্লাহ। আমার বিশ্বনাথে কাপড় দোকান আছে। কাপড় দোকান নাম কিতা কউক্কা? অনেক বিশ্বনাথী ভাই, গ্রেস। কোনো বিশ্বনাথী ভাই যদি কেউ দেখইন, চিনইন যদি তানরে একটু মেসেজটা দিবা ইনশাআল্লাহ। বিশ্বনাথ কাপড় দোকান আছিল, গ্রেস কাপড় দোকান আছিল আমার। কাপড় দোকানের নাম আছে কি? আল্লাহর মধ্যে হকলেও চিনইন মোটামুটি। মাশাআল্লাহ, বিশ্বনাথর কে কে চিনইন, অকল যদি লাইনো থাকো, একটু আপনারা কইবা। ঠিক আছে ভাই, দেখাইলো কে তারা আমার সব। ঠিক আছে, দেখাইমু, ভিতর দেখাইমু পরে ইনশাআল্লাহ, অন্যদিন। জাযাকাল্লাহ খাইরান, nice to see you ভাই, ইনশাআল্লাহ। করি তো দারুল উম্মাত পড়াই। পড়াইন না আপনি? মাদ্রাসাত। তো আপনি টিচার নায় নি? জি। মাশাআল্লাহ, আপনি কউক্কা কিতা, বাড়ি কোন জায়গাত কইছিলা? ফেঞ্চুগঞ্জ। ফেঞ্চুগঞ্জ। কোটালপুর ফেঞ্চুগঞ্জ। ওকে। চাচা, কেন কোন জায়গাত থাকইন? এখানে তো আমি রোমান রোড থাকি। রোমান থাকি। কত বছর ধরি চাচা এই দেশো? আমি তো আইছলাম 89। সুবহানাল্লাহ, অত বছর ধরি। হয় বা। দেশরে মিস করইন তো, নায় নি? মিস করি না তো, আমি তো প্রতি বছরও যাই। সুবহানাল্লাহ। আসলে সিলেট to London page আমি বহুত দিন থেকে ফলো করি। মাশাআল্লাহ। আপনার পেজ তো ভাই, সবার পেজ। আমারও পেজ, আমরা এলাকার পেজ। তারা বিভিন্ন জিনিস, মানে ইসলামিক কালচারাল জিনিস তুলিয়া ধরইন, মানে সামাজিক জিনিস এগুলো মানে তুলিয়া ধরইন। তো আলহামদুলিল্লাহ, একটার মাধ্যমে আমাদের সিলেট প্রত্যন্ত অঞ্চলের মানুষের একটা পরিচিতি লাভ অর ওয়ার্ল্ড ওয়াইডের মাঝে। আর স্পেশালি ফেঞ্চুগঞ্জ কোন জায়গাত কইরা আমার খে গাজী মোহাম্মদ জাকারিয়া ভাই? ফেঞ্চুগঞ্জ উত্তর কুশিয়ারা কোটালপুর পড়ছে। কোটালপুর? জি। কোটালপুর পড়ছে তান বাড়ি। আপনারা কেউ চিনইন যদি কউক্কা তো ভাই, আজকে আমরা চা খাওয়াইবা নি কেন? দেশ অলাখান শান্তি পাইতা কই? আচ্ছা। দেশ কত শান্তি। হ্যাঁ? কিতা মেসেজ দিবা? কিতা আছে, কোথায়? যারা দেশো আছইন। কাম আর কাম। কাম আছে। সকালে আইলা, বিকালে গেলা। খালি কাম আর কাম। আচ্ছা। আল্লাহ। তো দেশো যারা আছইন, তারা লন্ডন, লন্ডন করইন, তারারে কিতা মেসেজ দিবা? তারা, হ্যাঁ? যারা লন্ডন, অন্য দেশ থেকে আরো অনেক ভাই তারা যারা দেশো আছইন, এরা আরাম আছে। ইনো কাম করতে করতে ঘুম থেকে উঠতে আইলা আর গেলা রাইত। আইলা 10টা, 6টা, গেলা আরো 7টা। কত ঘন্টা হয় দেখুন। তো চালাইয়া যাও। সিলেট to London. জি। ও আরো ভাই আমার, তাই পাকিস্তানের মানুষ। জি। ठीक है, ठीक है, भाई साहब, आप? भाई तो आओ यार। ये আমার এক ফ্রেন্ড, তাই পাকিস্তানের, তো সালাম দাও यार। अस्सलाम वालेकुम। वालेकुम सलाम। कैसा है? मैं ठीक। हाँ, काम काज कैसा चल रहा है? काम बस चल रहा है, क्वाइट है काम बस। हाँ, बहुत क्वाइट है। দেখো বা, হয়তো ও ঠান্ডার মাঝে কিতা কোট উট লাগাইল, বুঝছো নি, মুরব্বি, আমরা এক সমান মানুষ। মুরব্বি, মুরব্বি। 64 ইয়ার্স ওল্ড, 22 কাম করা। 62, 64 ইয়ার্স, আমারও 64 ইয়ার্স। ওই বয়স ওই আসছে 63। আচ্ছা। অখনো তো কষ্ট করলাম। আল্লাহ। 63 ইয়ার্স ওল্ড চাচা, অখনো জব কররা আপনি? তো জব করলে তো বালা। আলহামদুলিল্লাহ। কয়টা থেকে কয়টা পর্যন্ত জব করেন? জব না করলে তো আতুরি দিমু। কয়টা থেকে কয়টা পর্যন্ত আপনি জব করেন? আমি তো আই 10টা। সকাল 10টা? সকাল 10টাত আই আর যাই 7টা। বিকাল 7টা? আর 8টা হয়ে যায় কোনো 8টা হয়ে যায়। কিন্তু বাংলাদেশে তো অনেক সময় আছে জোয়ান মানুষ সকল আছে, তারা এরা তো কাম করে না, এরা তো কাম করতো, তার দেশ আরো লামি কেন? আগর মানুষের মুরব্বী হকলে কাম করতেন না। মুরব্বী মানুষে সকালে উঠছে, ও যাইতো আলো। জি। ইবার আইতো, ইবার যাইতো, লাকড়ি মারতো, মাছ মারতো, বেদিন তো কত জাতর কাম আছে। গোবর ফালাইতো, লেপতো, লাকড়ি তুই আনতো, রানতো, বন্ধ দিত, ভাত পাঠাইয়া উঠে ইবারা আইতো তারা, ইবারা আইয়া আরো সুখ খানি। কত আরাম দিন। আর দেশো কত কষ্ট আছে মানুষের। কিন্তু দেখা। অনেকে মনে করইন কিতা জানইন নি, লন্ডন গেলে খালি গাছো টেকা ধরে। না, না, গাছো। আইয়া দেখউক না। কদিন বছর যায়। কত, বেশি সময় তারা আয় 6টার সময়। জি। যায় আরো 8টা। কত ঘন্টা হয়? 13 ঘন্টা। ও সোনার মাঝে, ও ঠান্ডার মাঝে। ইয়া, ও গরম। ও, অনো তো গরম। না তো 12 মাস ঠান্ডা। অনো না গরম। তো দেশো যেরা জোয়ান মানুষ অকল আছইন, কাম কাজ করইন, এরা কিতা কইবা? এরা কাম করতা। কাম করলে শরম নাই। শরম নাই। কাম করলে শরীরও ঠিক থাকে। শরীরও ঠিক থাকে। ইটা এক্সারসাইজ, ই দেশো যাইন পয়সা দিয়া। ইটা অইলো বড় এক্সারসাইজ, কাম করলে। আল্লার নবী তো কইছইন, নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবাই। সবে আমরা মেহনত যদি করি। হয়। আগর মানষে মেহনত করছইন না। জি। আটিয়া গেছি আমরা 7 মাইল, 8 মাইল আটিয়া গেছি বাজারো। জি। অনো তো অনো দিতে অইলে রিক্সা লাগে। জি। বুঝছইন নি? অখনো আল্লাহ দিলে জো আছে। 62, 4 ইয়ার্স, অখনো ভালা আছে। 60, আপনার 66 বছর বয়স আপনার। হয়, অখনো ভালা আছে। কাম কররা। অখনো ভালা আছে। দেখছইন নি চাচা, তো কত গুরাইন্তর লগে মাইরও করছি। মাশাআল্লাহ। আগে ইবায়দি আটা গেছে। ও, ওই বলে দিয়ে। ও, ওই তো আটতে পারছেন না, আমরা আটছি। বহুত আপনারা ফাইট করছেন। আপনারা ফাইট করার কারণে চাচা, আজকে আমরা আরামে বডি অখনো ভালা আছে। আজকে আমরা দরকার অন্য কোন আমরা আইতো। আমরা আজকে লাইভও করতাম পারলাম। হয়। নাইলে তো আগে ইলাখান আছিল না শুধু। আগে কত আপনারা মাইর দূর করছেন? কত মাইর করছেন। এই বাচ্চাগুলো আইছেন না ডরাইয়া। একটা স্টোরি কউক্কা চাইন আমরারে। বুঝছেন নি? গুট পাইন যে আরো 10 জন, 15 জন যাইতাম আমরা বাত করবার লাগি। বাত করবার লাগি? মানে এরা বুঝতো না, গোসল করবার। গোসল করবার লাগি। গোসল করবার লাগি। এখানে ঘরর ভিতরে গোসলর জাগা আছে না? না, ইটা কুন্তাও নাই। কিতা? কিচ্ছু আছিল না। ঘরর ভিতরে গোসলর জাগা আছে না? না, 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 টয়লেটও আছে, ইটা বারা। লন্ডনো নি? ওই, ওই। ইটা কিতা কইছো? অনো না অইছে। বুঝছেন? এবারে ও দৌড়ান চালাইতাম, 10 জন, 15 জন, তখন দৌড়াইবো। জি। ওকে, ওকে, ওকে। দৌড়াইবো। ও আমার আরো ফ্রেন্ড পাইছি। তান বহুত কষ্টত আছইন, বুঝছেন? তান লাগি দোয়া করবা। উবা। আচ্ছা, কইবা, চাচা কইলো কত বাদে? তার লাগি দোয়া করবা। বারে গিয়া বাত করতাম। ওই, বাত করতাম। বাদে আইতাম। ওইও দৌড়াইতো। ইয়া আল্লাহ, চিন্তা করেন। মানে ডেইলি না, মাসো একদিন। গিয়া গোসল করতাম। ওই, ওই। দেখো, মনে হয় মাসো একদিন যাইতাম। গোসল করার। ওই। ইনো পয়সা লাগতো নি গিয়া গোসল করতে? তো আনা পয়সা নিব। ইয়া, আর আমরা বাড়িত ফুরকি পাইয়াও, টয়লেট ফুরকি করতে গিয়া গোসল করে না, ভিতরে শাওয়ার করিলায়। অনে শাওয়ার আগে মাঝে করছে না নি? করছে না। এরা কিতা কইবা আপনি? আধা মাইল দূর অই গিয়া টয়লেট করছইন। আমি যে সময় দেশো গেছি, আমি চাইরাম গিয়া ফুরকিত গোসল করতাম, কিন্তু আমরা বাড়ির বড় ফুরকির আছে। ওইটা কইন না, আরে ফুত যত করিলা আমার আম্মায়। না, না, বড় করিলা, গরম পানি করিলা দিয়া, আমি বললাম, "আম্মা, আমি এটা এক্সারসাইজ হইলো।" জি, আমি মানুষ পয়সা দিয়ে এই দেশো যায়। জি। আর কত বড় পুষ্কুন্ডি, আমার কত বড়। জি, লাইভ, লাইভ। আমারটা কত বড় পুষ্কুন্ডি, তুমি দেখতে আইবি। তার বাদে বাড়ির ভিতরে করেন বাতি দিন। যে ও আরে, ও বালতি দিয়া। ইয়া আল্লাহ। চিন্তা করে দেখো। চাচারে কইবা, যে দোয়া করতা, মানুষের দেশে যারা কেস হয়, এরা লিখে দিত। আল্লাহ, সবে দোয়া করবা। সবাই দোয়া করবা। জি। আচ্ছা, তো বাদে আপনারা যখন বাথরুম গিয়া করতা, করিয়া আবার ঘরো আইতা। আবার ঘরো আইতাম। তো মাসো একদিন গোসল করা লাগতো। হয়, এখন কত কষ্ট হিটার আছে। আছে না, কয়লা আছে। কয়লা আছে, হিটার আছিল না, নকল গুজেলা খান। না, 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 এটা ভাই তো। কয়লা দি কিতা করতা, কিলা খান? অত আগুন দিয়া। আচ্ছা। কয়লা দি আগুন দিয়া আপনি একটু খুব আনালে ও 50 মিনিট আটটা, কিংবা আটটা আধা ঘন্টা চলতো। ইয়া, ওলা কষ্ট করছেন আপনারা আগে। সুবহানাল্লাহ। আপনারা কষ্ট করার কারণে যে আজকে আমরা কোনাতেই দেখা তারা। সারা দুনিয়া কে কোনা থেকে দেখরা একটু কইবা চাচা জিকায়রা। বুঝছেন নি? আর দেখলে চিন্তা হবে। জি, চাচা, আপনার কোন জায়গায় বাড়ি কইছিলা? সারপাড়া। সারপাড়া। আচ্ছা, চাচা চিন্তা কররা নি? জগন্নাথপুর। সুবহান, কত কষ্ট করছে। এরপরে এখনো চারজন পাঁচজনে রাঞ্জা খাইছে, বুঝছেন নি? মেসো। ইয়া। মুরব্বি হকলে। ওলা খান আছে। হয়, চিকেন একটা আনছিল, হকলে খাইছি, বাটিয়া সাথে খাইছি। চিকেন কিতা আছে? মুরু বা, মুরু। আচ্ছা। আগে তো দেশি মুরগ পাইছিলা না, এখন দেশি মুরগ মিলে আছে না, মুরগ আছে। আচ্ছা। মুরগ আছে, মাছ আছে না, খালি মুরগ আছে। ওকে, তো স্যার, জাজাকাল্লাহ খাইরান। ভালা থাকবা, আচ্ছা, ইনশাআল্লাহ। ভেজিটেবলটা দেখাইতা নাই। দেখাইছি আরেকদিন। হ্যাঁ? দেখাইছি তোরা আরেকদিন। আমার সবটা দেখাই। আজকে খাম না, ও আপনার সবার সামনে তো। ও দেখাইলো গা। চাচা, ও দোকানো। দেখছেন নি চাচা দোকান? ও, চাচা সবে ভালা পাইরা আপনার দোকান। ঠিক আছে, চাচা। ওকে। আইও, সেল লাগি গেছে, সেল। ওকে, ওই দোকান ফিনিশ। ও দোকান, সেল কই, সেল কই? জি, ওকে, ইনশাআল্লাহ। আইও, সেল লাগিছে, সেল লাগিছে। ওকে, চাচা। Good price, available, good price today. সব, আমরা সব সিলেটি হলো। মানে সব, আমরা সব সিলেটি, আমরা একটা গর্বিত। ভালো ভালো জিনিস। আমরা এটা একটা গর্বিত, আমরা যে একটা চ্যানেল আছে, আমরা সবে বাঙালি ভাইয়াইন্তে, আমরা এটা লাগি আমরা বাঙালি ভাইয়াইন্তে বহুত কষ্ট করা, বিভিন্ন জায়গাত যাই, গ্রাম অঞ্চলেও গিয়েও আপনারা তুলিয়া ধরেন। আমরা অনেক দেশর ভাই যারা আছেন, তারা thank you দেরা ভাই। আপনারা দেখরা এই চ্যানেলটা, মানে এটা আমরারও চ্যানেল, আমরারও এক ভাইয়ে করছইন, বাঙালি ভাই, আমরা সবর চ্যানেল, সবাই মিলে চ্যানেলটা যেহেতু সুন্দর হয়, সুন্দর করা যায়, আপনারা সবে বাঙালি ভাই, সবে আমরা যারা আছি, সবে দোয়া করতাম আমরা এই চ্যানেলটা লাগি, যেহেতু তারা আরো মানে ফিউচারে তারা আরো সুন্দর করতে পারে। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।